అయ్యో జరామా శరణ శరణమాయంబహరాణి శాంబావి రాణి కరణ చూడమమ్మ కన్నా తల్లి గంగారామమ్మ దేవి రామమ్మ గంగ వచ్చ చూడారమ్మ గాలి మెగ్గాన ఒల్లందు ముచ్చాల పేరు ఒల్లందు మెరియో జగ జగ మెరియా వచ్చే చూడారమ్మ గాలి మెగ్గాన ఒల్లందు ముచ్చాల పేరు ఒల్లందు మెరియో జగ జగ మెరియా గంగ నిన్ను కొలిసేటి గనలెవ్వారమ్మ ఘనమైన మట్టేవాడు గనడు జరికాడే కాటు మహారాజు సింగముల బేతాల శిరసు ధారించే శిరసు ఖండించే గైసల్రా కత్తి గడిగే గనడు కలియముడు గొల్లారాజు అరే పక్షులు గోరినాయి వృక్షాల మేడ పాపమ్మ గోరినాది పాయిరాల మేడ అద్దాల మేడ అరే గుమ్మేడి ఎట్టు మీద గువ్వాలంగా గుర్తుగల్ల పిదమాదేవి గుండముల దుంకే ఓమముల విరిగే గంగనాడి మర్యాద మరి ఇట్లా ఉండనైనా హరి బ్రహ్మాండమా నలకజాచారి విదేపినోడా విజయాచారి బుద్ధిపినోడా పూనాచారే అమ్మవారు నీకు 10,000 దండమా పెట్టినమ్మా దగ్గర పడతాము మధ్య పెట్టినమ్మా మానికల కోటలో ఉండేటి కోటరాయ ముచ్చము 10 పొడి దిగే పత్రిమ పండు ఆడి తొలుతూరు అదుండకాయ భూమి తొలుతూరు పచ్చన్ల పూరే దేవతుల తొలసూరు గణపాత్రుడు పత్తివై పూదండవై పూల మంతి వైపు చారవై శారవతి రాలవై ఆడబిడ్డ సరళవై మానవుల కాపాడే మా భక్తి వృక్షామా శంకరుని బిడ్డ చంద్రదేవము పార్వతి బిడ్డ పరమజ్యోతి శ్రీనాడి బిడ్డ సితారమ్మ రేణుక శక్తి రేమిడి ఎల్లమ్మ ఎల్లమ్మ వేరేది దెబ్బతికి బావురామా కన్నయ్యసూరవా సాయంత్రం మాకాలి 12 గుండు పడరాయి పిడుగు పక్కల పాము సెత్తల సెడుగు మీరయ్య వేరేది మేమదారి ఒడ్డు సందల ఉడిది సన్నమాకాలి విడుదల ఉడిది విడుదల మాకాలి రక్తం ఉడిది రక్తమాకాలి అగో మాకాలి వేరేది తరమనే అయ్యల్లమా కొన్నాళ్ళు వెలుడు కొల్లపురి కట్టిండు సాలమెడ కట్టిండు సంతలపూరు పెట్టిండు శ్రీశైల పర్వతాల వెళ్ళిపోయిండు శ్రీశైల పర్వతం వల్ల తీరిది తిరుపతి కొండల్లా ఎలుగురై మెలిగిచ్చిండు కాంబోదర కొడుకు కుంభోదరాజు కొడుకు వేయతిరాజు కొడుకు గంగిరాజు కొడుకు వలరాజు కొడుకు పెద్దిరాజు కొడుకు ఇలా కాడమయ్యా భూమిలో పుట్టిండు భూపాలరెడ్డి భార్య భూలక్ష్మమ్మ భూలక్ష్మణ కొడుకు అజిపాలరెడ్డి భార్య అనంతమ్మ అనంతమ్మకు శారంరెడ్డి భార్య మల్లికాంబ కన్న కొడుకు దొరయాదిరెడ్డు రక్త కేశుండ రంభ శివమాత మామే దయలుంచే మగవ సౌడరమ్మ సమయాదేవి దండమా భూదేవి దండమా ఆకసమేరుడా 10,000 దండమా సుకలకు దండమా తెపలకు దండమా సూరమ కోమార 10,000 దండమా
ఇయ దేవతల మర్యాద మరి ఎట్లా ఉన్నదా ఇయ ఈ ఊరి పోషమ్మరో ఈ ఊరి కాశవన ముద్దల పోషమ్మ నీకు ముందుగా దండా సరే జమ తిరిగేటి జమనల పోసాని సరే ప్రాధాన 10,000 దండమా ఇయ పులిమెరగా సేటి ఒలిపోతలింగయ్యా ఇయ ప్రాధాన 10,000 దండమా ఇయ తొక్కిన భూ తల్లిలో తోడై ఉండవా మేము మొక్కిన భూదేవత మోక్షములివ్వవా తలసిన భూదేవత తల మీద ఉండవా ఇయ్యాలు బిల్లాల విడిసి నీ పరవడ్డావా మేము తల్లిదండ్రుల విడిసి తలకెత్తుకున్నావా ఇయ సూర్యుడమా మీద సూపురై ఉండాలి ఇయ చంద్రుడమా మూల చదురాని వాకు ఇయ ఎవరి దాపారమే వాళ్ళు వెళ్తున్నారా మాకు విద్యలు చెప్పిన పెదలకు దండామా ఇయ చదువు నేర్పిన సంపగురునికి దండామా మాకు లింగము కట్టిన నిజగురు దండామా ఇయ పట్నము కట్టిన పౌరాయ దండామా మాకు మంత్రము నేర్పిన మౌనికి దండామా ఎవరెల దాపారమే వాళ్ళు వెళుతున్నారా మేము కాలం బట్టి మేము రాయలేదేమో ఇయ పుస్తకం బట్టి మేము చదవలేదేమో ఇయ తప్పులు రెండేమో దండలు మూడేమో ఇయ కూసున్న పెద్దలకు 10,000 దండమా మేము నిర్వాణి కథ చెప్పారేమయ్యా ఇయ గుల్లల బండారి గుప్పెడి అల్లాయే సేడల బండారి దిమ్మెడి అల్లాయే మా కథలకు అల్లాయే దైతుడు సెలవియ్యవా అయ్యో నారాయణ శంభై శంకర ఇయ శంభై శంకర శరణవుతారామా హరిరామ జయ రామ అయోధ్య రామ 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 ఇయ రాజులు వేలంగానేమో రామ రామ రాత కొల్లపురమేమో రామ రామ దేవతూలు వేలంగానేమో రామ రామ దేశ కొల్లపురమేమో రామ రామ దొరకొండ పట్నవేలే రామ రామ ఇయ్యో దొరాలైనమో గొల్లాలేమో రామ రామ ఇయ్యో ముగ్గు పోసి కట్టినారు రామ రామ ముచ్చమూల దోనకొండ రామ రామ ఇయ్యో పాలు పోసి కట్టినారు రామ రామ ఇయ్యో పౌడం పోగా దోనకొండ రామ రామ దొరకొండ పట్నముల్ల రామ రామ దొరకొల్ల పెద్దిరాజు రామ రామ అలనాడు దిన మంది ఒక దొరకొండ పురిపట్నములు ఒక దొరలు గొల్లలు ఒక ఏనాడు ఒక ముగ్గు పోసి కట్టిన ముచ్చాల దొరకొండ పాలు పోసి కట్టినరు పౌడంపు దొరకొండ అది వల్ల వల్ల వంశమూరా రామ రామ అలనాడు దిన మంది ఒక ఏనాడు ఒక దొరకొండ పురిపట్నముల వల్లరాజు ఒక వల్లరాజు వారి ఒక వల్లమదేవినైనా వల్లమదేవి కన్న కొడుకులు ఒక సింహం పిల్ల వంటి వాడు సింహాదిరాజు భార్య సీత లక్ష్మీదేవి ఒక ఎన్నడు కరుడు పెద్దిరాజు ఒక ఎల్లటేను గంటి వాడు కరుడు పెద్దిరాజునైనా పెద్దిరాజు భార్య ఒక పెద్దమదేవి ఒక ఇలనొక రాజు భార్య నల్లొక రాజు నల్లచ్చమ్మదేవినైనా అయ్యో అందరికంటే చిన్నవాడు రామ రామ అయ్యో శ్రీ అండి కడియాలనేమో రామ రామ అయ్యో సిలికల పోలు రాజు నమో రామ రామ శ్రీ అండి కడియాల సిలికల పోలు రాజు భార్య ఒక శ్రీదేవినైనా ఐదుగురు తోడ ఉట్టినాది రామ రామ అయ్యో ఆడివిల్ల కొమరవ్వనేమో రామ రామ ఐదుగురు తోడ పుట్టింది ఆడవిల్ల
నెలకు ఒక తిరుమందర పాపే లెక్క ఆడదు ఒక ఏనాడు ఒక అల్లుడు పల్లికొండరైనా అలా ఆడుతున్న కొండాపురి పట్నంలో దొరకొల్ల పెద్దిరాజునైనా రాజ్యం వెళ్తుండే దేశం వెళ్తుండే అడ్డంకులు తరమైన ఆవుల మంద నిలువ 90 అమ్మడా కోడల మంద ఉన్నది ఏట్ల ఉష్క కన్నా ఎముక మంది గొల్ల మందకి మెక్కమలేదే ఏట్ల గొల్లమంటే ఏరు తాగలేదు కాట్ల గొల్లమంటే కలవలేదు పుట్ట మీద గొల్లమంటే పురుగు ముట్టలేదు అలనాడు గొల్ల గొల్లమంటే ఒక కొప్పుల సగురమే లేదు కోడిని తాగలేదే సల్లబుడ్డి పట్టలేదు సరసమాడలేదు అప్పటికిప్పటికైనా కొప్పుల సగురం ఎత్తనే ఉన్నారు కోడిని దాత్తనే ఉన్నారు సల్లబుడ్డి వాడు సరసమాడతానే ఉన్నారు అన్ని నీతులు పోయినాయి దేవుడు అప్పటికిప్పటికైనా గొర్రె రోత తినలేదు మందకాడ గొల్లోడు దావలేదు దొనకొండాపురి పట్నంలో దొరగొల్ల పెద్దిరాజు ఒక మోయ పాపసురు కాళ్ళకేసుకొని ముంజేతి కడియాల ముద్దు నుంగురాలు పెట్టుకున్నాడు దశరామల కిరీటము తల మీద ధరించుకున్నాడు రాజ్యం ఏలుతున్నాడమ్మో రామ రామ అయ్యో దేశం ఏలుతున్నాడమ్మా రామ రామ అయ్యో దొనకొండ పట్నముల్లా రామ రామ గొల్లవారి పెద్దమ్మనేమో రామ రామ పెద్దిరాజు ఒక రాజ్యం వెళ్తుండు దేశం వెళ్తుండు పొద్దేడు దానాలు మాపేడు దానాలు ఒక ఒళ్ళు చూసి వస్త్రదానం చేస్తుండు పొట్ట చూసి భోజనాలు పెడుతున్నాడు ఏడేడు మెడల కలి 7 మెడల గొల్లవారి పెద్దమ్మనైనా ఎడమన 7 కుడిని 7 14 మంది దాసుల్లో పెట్టుకుని కన్నదానం వస్త్రదానం పంచుతున్నది రగరాజు ఒక రాజ్యం వెళ్తుండు దేశం వెళ్తున్నాడు ఒకనాటి దిన మంది ఒకనాటి మాధ్యమ రాజు గల్ల రగరాజు దొరగొల్ల పెద్దిరాజునైనా బొమ్మంత పొద్దెక్కింది భోజన పిల్లలు తమంత పొద్దెక్కి తానని కేలలైనవి కచ్చీరి బరక చేసి కలి 7 మెడలకి ఎప్పుడైతే వచ్చిండో తల్లి పెదమదేవికి ఏనాడు మాత్రం ఒక భర్తను కళ్ళ చూసింది ఏనాడు కళ్ళ వచ్చినా అక్కడ కళ్ళ చూసి ఒక గొల్లవారి పెదమదేవినైనా పుణ్యమంటారు మగంతోను మోక్షం అంటారు భర్తతోను భాగ్యం అంటారు అని ఒక చేత నివాళులు పట్టుకుంది ఒక చేత మంగళారతులు పట్టుకొని పెద్దమ్మనేమో రామ రామ అయ్యో నాదోని కట్టామమ్మో రామ రామ మరి వస్తా ఉన్నానమ్మా రామ రామ పుణ్యవాది పురుషుడావు రామ రామ దుడుచుకొని మీరు నీళ్ళు తల మీద వదులుకొని ఏ నడవక ఏడుకొని ఎదుర్కొని అయినా కలియేడులో ఇల్లు ఏ నడవక ఏడుకొని ఎదుర్కొని కలియేడులో ఇల్లు ఏనాడు నింపుకున్నదో ఇల్లు తల్లి చేసింది ఏ నడవక జాడాడు బండల్లో పెట్టింది ఏ నడవక గొల్ల పెద్దిరాజునైనా రాజుగల్ల రాజు దొరగొల్ల పెద్దిరాజునైనా తడి విడత అనమాడండి తడి వస్త్రం విడిచిండు పొడి వస్త్రం కట్టుకున్నాడు తల్లి పెదమదేవి భీమరాగు బిందెల్లో ఉంట కాకరా వెంకటవల్ల ఉంటారు 6 అరుగులు అల్లపచ్చడి 70 అరుగులు దేవనవుల పెరుగు 36 ములక్క శాఖలతోటి కావుల నెయ్యితోటి అన్నం వండింది రగరాజు గొల్ల పెద్దిరాజు పెదమదేవి మాత్రం కమలమెత్తు అన్నం భోంచేసిండ్రు అప్పుడు మాత్రం ఒక అమ్మవారు పెద్దమ్మదేవి అయ్యయ్యో నాదా ప్రాణేశ్వర ఇలా రాజ్యం వెళ్తున్నావు దేశం వెళ్తున్నావు మనకు ఎండి ఉంది బంగారం ఉంది 1000 కొద్ది భాగ్యం ఉంది 6 పట్నం 12 పొలిమేర ఉన్నది కాదు 60 లక్షల ఆవుల మంద 70 లక్షల కోడల మంది ఎట్లా ఉసుక కన్నెంపక మన గొల్ల మంద కెంపకం లేదు నాదా ప్రాణేశ్వర ఎల్ల కల్ల కలియం కలియదా పారముల్లా
ఇలా మన వల్ల వంశం వల్ల మీరు 5 కూడా ఒక ఏనాడు ఒక సింహం పిల్ల వంటి వాడు సింహాద్రాజుకు ఒక ఏనాడు కారి కోరి గుడ్డలో ఉండి కలియుగ రాజు ఉన్నాడు ఇలా నౌకరాజుకు ఒక ఎర్రన్న ఉన్నాడు నల నౌకరాజుకు మన్న ఉన్నాడు పోలరాజు కొడుకు వరాన పుట్టిన వరభస్త్రయ్య నాదా ప్రాణేశ్వర నీకంటే ఒక పెద్ద వాళ్ళకు చిన్న వాళ్ళకు సంతానం ఉన్నదయ్యా అప్పటికిప్పటికైనా కళ్ళ కలియం కలియ దాపారములకు గోత్రంగుని ఆడ కొడుకులు ఉండనంటారు బలగమెత్తి బాడ బిడ్డ పాపలు ఉండాలంటారు ఇలా మన గోత్రంగుని ఆడ ఒక కొడుకులు లేకపోయి బలగమెత్తి బాడ బిడ్డ పాప లేకపోయే ఆనాడు పెద్దమదేవి కొల్ల పెద్దిరాజు కలకల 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 కన్నీరు వలబోత్తా ఉన్నారు ఆనాడు పెద్దమదేవి మాత్రం అయ్యో బాగా నాదా ప్రాణేశ్వర మనకు సక్కిలేని బంగారం సర్కారు పాలంటారు దిక్కులేని బంగారం దీనుల పాలంటారు గొడ్డువారి భాగ్యము గోడ పునాది పాలంటారు నాదా మనకి ఇలా సంతాన ఫలము కావాలని కలకల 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 కన్నీరు వల పోతా ఉన్నది ఏనాడు ఒక నాదా ప్రాణేశ్వర ఏనాడు ఒక మనకు మాత్రం కొడుకులు లేకపోయి బిడ్డలు లేకపోయి కొడుకులు బిడ్డలు లేకపోయి నాదా ప్రాణేశ్వర ఇప్పుడు మాత్రం ఏనాడు ఒక మనం మాత్రం మునుగడ ఉండాలి మునుగడ చేరాని పూజలు చేసి ఏనాడు ఒక సంతాన ఫలం అడగన్నట్టుంది అన్నప్పుడు ఏనాడు ఒక గొల్ల పెద్దిరాజు ఏమంటా ఉన్నాడు అయ్యో ఏమమ్మ బామనేడే రామరామ అయ్యో రామమ్మ బామనేడే రామరామ నేను చెబుతోక ముచ్చటానే రామరామ అయ్యో చోనందు పెట్టరాదు రామరామ బామా పెదమదేవి ఏనాడు ఒక నాన్న కొడుకులు ఉన్నారు ఏనాడు ఒక నా తమ్మిని పిల్లలు ఉన్నారు వాళ్ళని కొడుకులలో చూసుకొని బిడ్డలలో చూసుకొని ఏనాడు ఒక కాలమెల్ల గడుపుకోనమ్మా అయ్యో నాదా ప్రాణేశ్వర సంతాన ఫలము లేదంటే నాదా నాదో నాకంటే చిన్న వాళ్ళ ముగ్గురు తమ్ముడు నాకంటే పెద్దవాడు నా అన్న ఉండి వాళ్ళ పిల్లలు తీసుకొచ్చి వాళ్ళ పిల్లలైతే ఉంది మన పిల్లలైతే ఉంది అంటున్నావు అయ్యయ్యో నాదా ప్రాణేశ్వర చెబుతా పెట్టు అంటావా మాట అర్థం చెయ్యి నాదా తన సేన వండాలే కాగులు నిండాలే గరిసెలు నిండాలే దానము చెయ్యాలే ధర్మము చెయ్యాలే రాదా ఒకరి పిల్ల ఒకరి కుప్ప కోడి తప్పితే కాగులు నిండే గరిసెలు నిండే దానం చేయ ధర్మం చేయమనాదో ఓనాదా గుడ్డైన కూనైనా తన కడుపు వండాలే మాడకు వంటాలే కుల్లా కట్టాలే ముద్దు పెట్టాలే బుద్ధి తీరాలే నాదా